새로운 연구에 따르면 인도네시아의 수도 자카르타는 세계에서 가장 오염된 도시이며 그 나라의 대통령은 그것을 증명하기 위해 기침을 할 수 있다고 합니다. 그 동남아시아 국가의 장관들은 이번 주 조코 위도도 대통령이 몇 주 동안 기침으로 투병해 왔다고 확인했고 그것이 천만 도시의 대기 오염 악화와 관련이 있을 수 있다고 제안했습니다. 그 뉴스는 스위스 회사 IQAIR가 자카르타의 대기질이 최근 몇 주 동안 낙화되어 세계에서 가장 나쁜 상태가 되었다는 데이터를 발표한 후 단 며칠 만에 나왔습니다. 조코 위도도 대통령은 일주일 이내에 대기 오염에 대처하기 위한 구체적인 조치가 있을 것을 요청했습니다. 그는 거의 4주 동안 기침을 했고 그는 이런 방식을 느낀 적이 없다고 말했습니다. 인도네시아의 관광창조경제부 장관 산디아가 우노는 월요일 자카르타에서 열린 장관들 간의 의회 회의 후 기자들에게 말했습니다. 우노는 의사들이 여전히 위도도 기침이 원인을 진단하고 있다고 말했지만 그것이 대기질 악화와 관련이 있을 수 있다고 덧붙였습니다. 그 다음날 보건부 장관 부디 구나디 사디킨도 대통령이 기침으로 투병하고 있다고 언급했고 그의 부처가 매우 오염된 지역에서 천식과 같은 폐 및 호흡기 질환의 증가가 있었는지 보기 위해 일반 국민을 대상으로 검사를 강화하고 있다고 말했습니다. 우리는 상황을 관찰하고 있습니다. 부디가 기자들에게 말했습니다. 대기 오염이 공중 건강에 미치는 영향에 대한 모든 보고서는 평가를 위해 관련 부처와 공식 기관에 조정될 것입니다. 라고 그는 덧붙였습니다. 전문가들에 따르면 대기 오염은 공장, 석탄 화력 발전소, 그리고 교통 체증이 모두 스모그의 원인이 되고 있는 가운데 자카르타 지역을 오랫동안 괴롭혀왔습니다. 2019년 32명의 주민 집단이 대기 오염을 통제하고 깨끗한 공기에 대한 권리를 유지하기 위해 조치를 취하지 않았다고 주장하면서 조코 위도 널리 알려진 위도도와 그의 내각의 몇몇 구성원들을 상대로 민사소송을 시작했습니다. 그들은 2년 후 중앙 자카르타 지방법원이 그들의 손을 들어준 역사적인 승리를 얻었습니다. 정부는 정부가 국가의 환경보호법을 위반했다고 말하고 최고위 관리들에게 다른 조치들과 함께 국가 주변 대기질 기준을 제정할 것을 요구했습니다. 그러나 스위스 대기질 기술사인 IQAIR가 제공한 자료에 따르면 최근 몇 주 동안 수도의 대기질은 특히 나빠졌죠. 세계에서 가장 나쁜 상태로 악화되었습니다. 8월 9일 자카르타는 거의 매일 건강에 좋지 않은 대기 오염 수준을 등록한 후 오염된 도시 목록에서 2위를 차지했다고 회사는 말했습니다. IQAIR는 5월 이래로 지속적으로 세계에서 가장 오염된 도시 10곳 중 하나에 올랐다고 말했습니다. 월요일 위도도는 악화되는 대기 오염을 논의하기 위해 국무회의를 주재했고 긴급한 정부의 개입을 촉구했습니다. 그는 오염을 과도한 도로 교통, 긴 건기 및 에너지원 주로 석탄을 사용하는 탓으로 돌렸고 문제를 완화하기 위한 방법으로 자동차에 대한 배출 테스트와 사람들의 재택근무 장려와 같은 조치들을 제안했습니다. 그는 또한 오염세가 고려되고 있다고 말했습니다. 지난 한 주 동안 자카르타 지역의 공기질은 매우 나빴습니다. 라고 위도도가 말했습니다. 감독은 산업과 발전 부문에서 수행되어야 하며 물 있는 대중들도 배출가스를 줄이도록 교육해야 합니다. 하고 그가 덧붙였습니다. 회담 후 기자들에게 산디아가 우노 관광부 장관은 정부가 자카르타의 공기질을 장기적으로 개선하기 위한 구체적인 조치들을 검토하고 있다고 말했습니다. 만약 우리가 베이징의 그것의 성공을 본다면 저는 지방정부와 기업의 협력으로 자카르타의 공기질도 개선할 수 있다고 매우 확신합니다. 그것은 공중보건에 장기적인 영향을 미칠 것입니다. 라고 그가 말했습니다.
전문가들은 정부의 입장을 환영했습니다. 대기. 오염은 동남아시아에서 심각한 문제입니다. 라고 노팅엄 대학의 정치 분석가 브리지트 웰시가 말했습니다. 자카르타에서 대중교통과 같은 지역에서 개선이 있었지만 화석 연료 연소와 규제된 차량 사용에 대한 더 나은 시행과 함께 개선이 필요합니다. 라고 웰시가 말했습니다. 그녀는 정부가 수도를 보르네오 섬의 동칼리만탄주에 있는 누산타라로 이전할 계획이었지만 이 조치는 아직도 수년이 남았고 오염 문제를 해결하지 못할 것이라고 말했습니다. 새로운 수도로 이전하는 것은 그 문제를 일시적으로 상쇄할 뿐입니다. 웰시가 말했습니다. 인도네시아의 공기 오염으로 인한 건강 비용은 심각하며 과소평가될 수 없습니다.